అందరికీ నమస్కారం. మారుతి వండర్స్కి స్వాగతం, సుస్వాగతం. మన ఛానల్ని మొదటిసారి చూస్తారు, సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేయండి. నేను ఇటు ప్రతి నోటిఫికేషన్ వస్తుంది. ఖత్తర్లోని వీడియోలు చూపిస్తూ ఉంటాను. ఈరోజు వీడియోలో ఖత్తర్లో నేను కొన్న వస్తువులు ఏంటో చూసేయండి. వాటి ధరలు ఎంత ఉంటాయి చూసి ఇక్కడ ధరలు ఎక్కువ ఉన్నాయా, ఇండియాలో ఎక్కువ ఉన్నాయా చెప్పండి నాకు. ఈ వీడియోని తప్పకుండా ఒక చిన్న లైక్ ఇచ్చేసి మీ అభిప్రాయాన్ని కామెంట్ చేయండి నాకు. ఇది ఒక పవర్ బ్యాంకు. రెడ్మీ స్టోర్లో, ఖత్తర్లో ఉన్నటువంటి రెడ్మీ స్టోర్కి వెళ్ళి పర్చేజ్ చేశాను. ఇది 10,000 mAh పవర్ బ్యాంక్. ఇది ఎలా ఉందో చూసి మీరు కామెంట్ చేయండి నాకు. ఇది దేని ధర ఖత్తర్ రియాలలో ఒక 60 రియాలు ఖత్తర్ రియాలు ఉంటుంది. ఇండియా ధరలో ఒక 1200 రూపాయలు. మరి ఇండియా ధర ఎంత ఉందని తెలియదు నాకు. కాకపోతే ఇక్కడ అవసరం కాబట్టి కొనేసిన. చూసుకోండి ఎలా ఉందో చూసి చెప్పండి నాకు. ఎందుకంటే ఖత్తర్లో నేను డ్యూటీకి వెళ్తే ఖత్తర్ టైంలో పొద్దున్న 6 గంటల ఇంటికి రూమ్లోకి వెళ్తాము. వెళ్ళి మళ్ళీ సాయంత్రం 5 గంటలకు వస్తాం. అయితే మధ్యలో ఖాళీ ఉన్నప్పుడు ఎప్పుడైనా కానీ ఎక్కువ యూట్యూబ్లో తిరుగుతూ ఉంటాను. అందరు సపోర్ట్ చేస్తూ చూస్తూ ఉంటాను నన్ను. ఆ టైంలో పవర్ అయిపోతే కార్లో పెట్టకుండా ఛార్జింగ్ ఈ పవర్ బ్యాంక్ పెట్టుకు బాగుంటుందని కొనేసిన. ఇది ఎలా ఉందో చెప్పండి ఒకసారి. దీనికి 2 రకాల పిన్తో ఛార్జ్ చేసుకోవచ్చు. 2 ఫోన్లు ఒకసారి ఛార్జ్ చేసుకోవచ్చు. ఈ 10,000 mAh పవర్ బ్యాంక్. ఇది నేను వాడే ఫోన్ 5,000 mAh పవర్ బ్యాంక్ కాబట్టి ఇది అయితే 2 సార్లు ఛార్జ్ చేసుకోవచ్చు. అందుకే పెద్దది కొనేసిన. ఈ పవర్ బ్యాంక్తో పాటుగా ఒక కేబుల్ వచ్చింది. సన్న పిన్ ఉన్నది నా ఫోన్కి వచ్చేది. ఆ పిన్తో కేబుల్, కాకపోతే ఛార్జింగ్ చేసుకోవడానికి మన ఫోన్ ఛార్జర్ ఈ కేబుల్తో పెట్టి ఛార్జ్ చేసుకోవాల్సిందే. ఇంకా దీంతో వచ్చింది అది. దాంతోనే కాకపోతే బ్యాడ్కి వెళ్తే ఈ కేబుల్ సరిపోతుంది. రూమ్లో అయితే దాంతో పెడతాం కదా ఛార్జ్, ఫోన్ కేబుల్తో. ఇంకా ఇది ఇంకొకటి ఎక్స్ట్రా కేబుల్. ఇది నా కేబుల్ కొద్దిగా ఛార్జ్ అవుతలేదు, కరెక్ట్గా అవుతలేదు అని ఒక కేబుల్ కూడా కొన్నా. కేబుల్ అనేది రెడ్మీ స్టోర్లో అక్కడ లేకపోతే వేరే దగ్గర కొన్నా ఈ కేబుల్. ఈ కేబుల్ వచ్చేసి ఈ ఖత్తర్ రియాలలో 30 రియాల కేబుల్, అంటే ఇండియా మనీ 600 రూపాయల కేబుల్. ఇది ఇక్కడ పర్చేజ్ చేస్తే ఏమైనా వస్తువులు ఈ తక్కువ అనిపిస్తుంది, 10, 20, 30, 40 అలా అనిపిస్తాయి. కానీ ఇండియా మనం ఆలోచిస్తే 200, 400, 600, 800, 1000 రూపాయలు అట్లా పెరుగుతూనే ఉంటాయి. కాకపోతే ఏ వస్తువు అన్నా ఇండియా మనం ఆలోచించకుండా ఇక కొనాల్సిందే. ఇక ఇండియా ఆలోచిస్తే మాత్రం కొనలేము, అలా ఉంటాయి ధరలు. ఈ కేబుల్ రెడ్ కలర్లో ఉంది. మరి ఒక 1 మీటర్ లెంత్ వరకు ఉంటుంది. 1 మీటర్ లెంత్ పెద్ద ఉందని ఇది తీసుకున్నా. ఇది సరిపోయింది. ఇంకా ఇంట్లో రూమ్లో ఛార్జింగ్కు పవర్ బ్యాంక్ తీసుకెళ్ళినప్పుడు అలా పనిచేస్తుంది. అందుకే కొనేసిన 2 రకాలుగా. ఇప్పుడు డ్యూటీకి వెళ్ళిన తర్వాత ఆన్లైన్లో ఉన్నప్పుడు నాతో పాటు ఉండేవాళ్ళు అడుగుతుంటారు, అది ఏంటి, ఏం నడుస్తుంది. లైవ్ పెడితే అది ఏంది, ఎవరు మాట్లాడుతారు ఏంటి అడుగుతూ ఉంటారు. అలాగే సమాధానంగా ఏదో ఒక అంత రిలేషన్స్ వాళ్ళు సపోర్ట్ చేయడానికి ఆన్ చేసి పెట్టినా అని చెప్పి అలా చెప్తా. ఇది పరిస్థితి నాది. ఈ కేబుల్ పవర్ బ్యాంకు, ఈ కేబుల్స్ ఎలా ఉన్నాయో ఒకసారి చెప్పండి నాకు. ఈ ఇండియా ధరలలో ఎంత ఉంటుంది అది కూడా చెప్పండి. మీ అభిప్రాయాన్ని కామెంట్ బాక్స్ తెలియజేయండి తప్పకుండా. మరి ఇండియా ధర ఎంత ఉన్నది, లోకల్ ధర ఎంత ఉన్నది మీకు తెలుస్తుంది. అవి ధరలు. ఇది ఈరోజు వీడియో. ఇప్పుడు నేను కొన్న పవర్ బ్యాంకు, ఆ కేబుల్స్ ఎలా ఉన్నాయో చెప్పండి ఒకసారి. వీడియోని తప్పకుండా లైక్ చేసి మీ మిత్రులకు, బంధువులకు అందరికీ షేర్ చేయండి. కొత్తగా చూసే వాళ్ళు సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేయండి. ఇది ఇక పూర్తి వీడియో చూసినందుకు ధన్యవాదాలు.